ลามสูตร บทธรรมพระพุทธศาสตร์ พระองค์วางวาด หมดจดไม่ให้ไขว้เขว แนวคิดต๋ามเหตุผลปนเป อาจมีโยเย เชื่อไปอาจไม่แน่นอน ว่าตรงทฤษฎีของตน เชื่อจนล้นนั้นผิดคำสอน เชื่อรูปลักษณ์นั้นควรสังวร แม้อาจารย์สอน ใช่ว่าเชื่อหมดเลย พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าภัยรินสิ้นตังหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา บารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ดำเนินรายก๋านบรรยายธรรมะโดยอาตมาภาพ พระมหาประสิทธิ์ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก ประธานหน่วยเผยแผ่ธรรมของวัดจ๊างก๊ำ ทุกๆ เมื่อค่ำยามคืนของวันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ วันพฤหัส ในแต่ละสัปดาห์ ก็ได้น้อมนำเอาธรรมะสาระอรรถธรรมคำสอนมาเป๋นปฏิภรณ์ ย้อนหื้อบรรดาญาติโยมได้นำไปเป๋นข้อประพฤติปฏิบัติ เพื่อขัดเกลาต๋นตั๋ว หื้อมีความฮู้ มีความเข้าใจ๋ นำเอาสิ่งตี้ดีตี้งาม ไปประพฤติปฏิบัติขัดเกลาต๋นตั๋ว เพื่อได้มีก๋านอยู่เย็นเป๋นสุขรุ่งเรืองไปไจ้ๆ เพื่อหื้อเกิดความสบายใจ๋ และเปิ้นบอกว่าถ้าทำใจ๋ฮ้อน จักฮ้อนใจ๋ภายหลัง ถ้าทำมักง่ายจะวุ่นวายภายหลัง ถ้าหันแก่ได้จะเสียใจ๋ภายหลัง ถ้าหันแก่กิ๋นจะถูกหมิ่นเหยียดหยาม ถ้าพูดพ่อยๆ จะเสื่อมถอยความนับถือ ถ้าสบายเมื่อหนุ่มจะกลุ้มใจ๋เมื่อแก่ ถ้าทำต๋ามใจ๋ชอบจะได้รับสิ่งบ่ชอบใจ๋ ถ้าทำบาปแลกบุญจะขาดทุนเรื่อยไป ถ้าหันแก่ธรรมสุขเลิศล้ำตลอดกาล วลีคำกล่าวนี้ในเจ้าพระคุณ ในเจ้าพระเดชพระคุณท่านเจ้าคุณพระพุทธพจนวราภรณ์ จันทร์กุสโล ท่านกล่าวเอาไว้ ก็ก้อนใก้เอามาสาธกยกหื้อญาติโยมได้ฟัง เป๋นลำดับลำดา ทั้งนี้ทั้งนั้นเฮาถือว่าเฮาอยู่ในสังคมแห่งก๋านอยู่ร่วม บางเตื้อบางครั้งสังคมก็วุ่นวาย สังคมบ่วุ่นวาย คนก็วุ่นวาย เปิ้นว่าสังคมวุ่นวายเพราะอบายมุข ทำแล้วไม่พูดดีกว่าพูดแล้วไม่ทำ มีทรัพย์อับปัญญา จะพาให้เดือดร้อน เป็นอยู่อย่างเรียบง่าย คืออุบายการประหยัด แต่งแต่กายไร้ค่า ถ้าไม่แต่งใจ คิดเอาแต่ได้จะเสียใจภายหลัง เป็นอยู่อย่างบัณฑิตจะมีชีวิตอยู่ปลอดภัย จงทำตามความถูกต้อง อย่าทำเพราะความถูกใจ ทำอารมณ์ให้ผ่องใส เป็นอุบายแก้ทุกข์ เนี่ย ในเปิ้นว่าแบบนี้ ก็กรไกรเอามาอู้หื้อญาติโยมฟัง เป๋นนิทัศนะอุทาหรณ์ ในก๋านดำเนินชีวิต ก๋านดำเนินชีวิตของเฮาต้านตังหลายนั้น เป๋นสัจธรรมส่วนนึ่งตี้ต้านตังหลายจ๋ำเป๋นจะต้องเดิน ถนนเดินทางด้วยเท้าเนาะ ชีวิตเดินทางด้วยความเป็นจริง เป๋นสิ่งตี้เฮาทุกคนได้ทำหื้อสิ่งต่างๆ เหล่านี้ขยับขับเคลื่อนไปสู่วัตถุประสงค์และเป้าหมายตี้มีความปรารถนาไว้ จุดประสงค์และเป้าหมายก็คือเป้าหมายตี้เฮาจะเดินทางไป อย่างน้อยๆ ก็มีเกราะกำบัง หื้อเฮาต้านตังหลายได้ฮู้นะ เปิ้นฮ้องว่าฮู้เต้าเอาไว้กั๋น ฮู้ตันเอาไว้แก้ ก๋านจะดำเนินชีวิตของแต่ละคนแต่ละท่านนั้น ใจ้ว่าจะเกิดขึ้นได้ง่ายๆ บุญ คือสิ่งตี้คุณ เป๋นคุณงามความดี เป๋นบารมีตี้เกิด เพราะฉะนั้นบุญก็คือก๋านทำสิ่งตี้ดี ก๋านทำบุญในตางพระพุทธศาสนาก็เหมือนกั๋น ก็คือก๋านทำความดีนะ ความดีเดี๋ยวอยู่สามก็เหมือน นึ่ง ก๋านทำบุญข้อตี้นึ่งก็เหมือนน้ำหอม ต้องก๋านจื้อเสียง ต้องก๋านแสวงหาผลประโยชน์ สิ่งตอบแทน กำยกย่องสรรเสริญ เป๋นสิ่งตี้ตั้ง ถ้าบ่มีใผหัน หรือกึ๊ดว่าจะบ่ได้ประโยชน์อะหยังจากก๋านกระทำนั้นก็จะบ่ทำ เหมือนก๋านอาบน้ำหอม ทำแล้วต้องก๋านกำยกย่องชมเชยเท่านั้นจึงจะทำคุณงามความดี แล้วก๋านทำบุญแบบนี้ยังบ่หื้อทำนะ ยังบ่ทำหื้อกายสะอาดบริสุทธิ์อย่างแท้จริง บุญตี้สองก็คือเหมือนกับก๋านอาบน้ำโคลน น้ำขี้เป๊อะเนาะ ต้องก๋านแสวงหาผลประโยชน์มากกว่าบุญ ก๋านเล่นก๋านพนัน ก๋านกิ๋นเหล้าเมาสุรายาเสพติด สิ่งอื่นๆ เครื่องดองของเมา ก๋านแสวงหาความสนุกสนาน มีหนังมีละคร ถึดทึง ถึดทึง ตึ้งตึ้งตั้งตั้งนะ จึงเหมือนก๋านอาบน้ำโคลน ยิ่งอาบยิ่งเปื้อน ยิ่งอาบยิ่งสกปรก ประพฤติทุจริตตางก๋ายวาจาใจ๋ ทำบุญเพื่อกิ๋นเหล้า ทำบุญบังหน้าเพื่อเล่นก๋านพนัน ทำบุญบังหน้าเพื่อจัดก๋านหื้อมี จัดหื้อมีก๋านจัดมหรสพเพื่อแสวงหาผลประโยชน์ ทำหื้อก๋านทำบุญกฐินนั้นเกิดบูด เกิดเน่า เกิดเศร้า เกิดหมอง เกิดเสีย เกิดหาย เสื่อมเสีย เสื่อมเสีย เสื่อมทรุดนะ อันนี้เหมือนอาบน้ำโคลน ทำบุญประก๋านตี้สามเหมือนก๋านอาบน้ำสะอาด ต้องก๋านบุญคือความสุข ต้องก๋านบุญคือความสบาย ต้องก๋านบุญคือความผ่อนคลาย ความเย็น มากกว่าจื้อเสียง หรือแม้แต่ก๋านแสวงหาผลประโยชน์ จากก๋านกิ๋น ก๋านเล่น ก๋านมอมเมา เป๋นก๋านอาบน้ำตี้บริสุทธิ์ มีใผหันก็ได้ ขอหื้อใจ๋เฮาร่มเย็นก็เป๋นปอ ทำบุญแบบเรียบง่าย สะดวกสบาย บ่วุ่นวาย เดือดร้อนเกินความจ๋ำเป๋น เปิ้นตึงบอกเอาไว้ว่า พอแต่เหลียวขึ้นฟ้า เห็นแต่ว่าวเดือน 12 ลมคะนองเชยพัด ง่ายมกะเลยม้วน พอสมควรกะหาผ้ากฐินทานมาทอด ตลอดเดือนหนึ่ง หาได้ดั่งประสงค์ อันเนี้ยถือว่าช่วงเทศกาลงานบุญงานกฐิน 1 เดือน เฮาจะหันว่าถ้าบ้านเมืองสงบร่มเย็น ก็จะเป๋นก๋านทำบุญอย่างอุ่นหนาฝาคั่ง วัดแต่ละวัด อารามแต่ละอาราม ตี้พักสงฆ์แต่ตี้ แต่ละตี้พักสงฆ์แต่ละตี้ ก็มีก๋านประกาศบอกเอิ้นเจิญจวน ก๋านแสดงจ๋ำนวนปัจจัย บางทีบางครั้งก็เป๋นสิ่งตี้ล่อแหลม บางทีบางครั้งถวายไปแล้ว บางวัดก็มีผู้บริหารเป๋นจาวบ้าน ก็ทำหื้อสิ่งต่างๆ เหล่านี้เกิดความเดือดร้อน บ่ไปต๋ามวัตถุประสงค์และเป้าหมาย ตุ๊เจ้าหัวมดเป๋นคนเซาะหา ตุ๊เจ้าหัวดำเป๋นก๋านคุม จะจับจะจ่าย และแทบจะไปไหว้ไปกราบเอาก็มีบางวัด เพราะฉะนั้นเฮามีจุดประสงค์อันใด เจ้าของตานบารมีก็ได้จะต้องหาปัจจัยมา แต่ละบาทแต่ละสตางค์ตี้เปิ้นฮิหามา บอกบุญตรงนั้นตรงนี้มาฮับเป๋นเจ้าภาพ บางทีก็ 3 ปี๋ 4 ปี๋ เงินเข้าแต๊ 2-3 ปี๋ ปี๋ 2 ปี๋ เป๋นหมื่นเป๋นแสน หลายๆ แสน บางทีก็เป๋นล้าน ก๋านทำบุญตี้จริงนั้นก็ถือว่ามันเป๋นสิทธิของเจ้าภาพเปิ้นถวาย แต่อยากจะหื้อฮู้เข้าไปพิจารณาว่า ก๋านทำบุญนี่เฮาต้องไปดูแลเอาใจ๋ใส่ อย่างเจ้าของปัจจัยตี้เปิ้นนำมาเกณฑ์เวรถวายนั้น เปิ้นมีจุดประสงค์ เช่น สร้างโบสถ์ โบสถ์มีหยังพ่องตี้จะทำหื้อแล้ว เปิ้นฮ้องว่ามีก๋านอัปเดตบุญตวย อัปเกรดของบุญในก๋านทำบุญ สร้างเมื่อใดใจ๊เวลาเต้าใดก็ต้องไปต๋ามนั้น ช่างหรือศาลาก็มีหื้อได้เลือก คณะกรรมการบางเตื้อก็บ่ใจ้หาทำเป๋น บางเตื้อตุ๊เจ้าทำจ้าง คณะกรรมการบ่หันตวยทำเมาะเนี่ย เถียงกั๋นตรงนั้นตรงนี้ บางทีบางครั้งวัดย่อมมีตุ๊เจ้าเป๋นผู้นำ นำกิ๋น นำตาน นำบูรณะ เวลาก่อสร้างห้างแป๋งแล้ว ก็จ๋ำเป๋นจะต้องหื้อมันหมดมันใส มีก๋านประชาสัมพันธ์ อะหยังต่ออะหยังแถมมากมาย สิ่งต่างๆ เหล่านี้นำเสนอเพื่อพิจารณา ญาติโยมตี้เปิ้นมาถวาย บางเตื้อเปิ้นมาติดต๋ามผ่อ แป๋งหั้นแป๋งนี่เนาะ สร้างหั้นสร้างนี่ สำหรับตี้วัดจ๊างก๊ำนี่ก็ถือว่าเป๋นส่วนนึ่ง คณะกรรมการนี่ก็มีเฉพาะงาน ตั้งรูปแบบคณะกรรมการเข้ามาในก๋านบริหารจัดก๋าน ก็มีเป๋นบางช่วงเนาะ คณะกรรมการ แต่ทำเข้ามาต้องมีก๋านเสียสละตวย แต่ถือว่าจุดๆ นี้เป๋นจุดนึ่งตี้เป๋นตั๋วอย่างหื้อแหมหลายๆ วัด ถ้าเขาจะมาบริหารบางเตื้อบางครั้ง ตั้งกรรมการนักบ่ดาย เอามาไว้ บางเตื้อบางครั้งก็บ่ทำงานนะ ต้องง้อคนนั้น ต้องฮ้องคนนี้อยู่เรื่อยๆ เจ้าอาวาสต้องเป๋นผู้นำ อย่างน้อยๆ ก็ 70 เปอร์เซ็นต์นะ เจ้าอาวาสต้องนำ เจ้าอาวาส เจ้าสำนัก เจ้าอารามนี่ ต้องเป๋นผู้ตี้มีวิสัยทัศน์ ต้องศึกษาแนวทางในก๋านก่อสร้าง ในก๋านบริหารงานของเจ้าอาวาสโดยตรงก็มีงานศึกษา ปกครอง ศึกษา เผยแผ่ สาธารณสงเคราะห์เนี่ย จ้วยเหลือประชาชน เปิ้นมีอย่างใดตางใดตรงนั้นตรงนี้ ฮักษาวัดวาอาราม สิ่งต่างๆ เหล่านี้ บางรูปเปิ้นเป๋นดีอยู่แล้ว มีระบบระเบียบ มีก๋าน มีกฎ มีกติกา มีคนทำความสะอาด วัดบางวัดมีตุ๊เจ้าต๋นเดียว ต้องเข้าใจ๋กั๋นอยู่ ตุ๊เจ้าต๋นเดียว บางวัดก็มีหลายต๋น มีหลายต๋น ถ้าจัดบ่เป๋นระเบียบก็มีปัญหาเนาะ บางทีบางครั้งบ่ถูก บ่โล่ง บ่ป่อง บางทีบางวัดเป๋นเจ้าคณะ บางวัดก็เป๋นเจ้าคณะจังหวัด บางวัดก็เป๋นเจ้าคณะอำเภอ บางวัดก็เป๋นเจ้าคณะตำบล บางเตื้อไปแอ่วไปแหวง ไปแอ่วไปนมัสก๋าน ไปไหว้ไปสา โอ้ย แทบจะบ่น่าจะผ่อ บ่น่าจะมองเลย ตี้อยู่ตี้อาศัย ตี้ต้อนฮับแขก หมูหมากาไก่ เบ้อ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 ก็มีนะ สำหรับอาตมาภาพนี่ตี้วัดจ๊างก๊ำเนี่ย ถ้าบ่แต๊บ่ว่าก็บ่ ถ้าบ่สนิทกั๋นแต๊ๆ ว่าก็บ่ได้มาฮับแขกตี้กุฏิ ฮับแขกตี้วิหาร เพราะเฮาได้โชว์พระเจ้าเนาะ อย่างหลวงพ่อวัดวังสิงห์คำเปิ้นก็ บางทีบางครั้งเปิ้นก็ฮับแขกตี้ในวิหาร ผู้ลากมากดี ผู้มียศถาบรรดาศักดิ์ เจื้อพระวงศ์ เจื้อเจ้า เจื้อนายเนาะ คุณหญิงคุณนายนี่ก็ในวิหารนั้นแน่นอน บางวัดนี่ โอ้ บ่เป๋นจ๊ะเป๋นนะ หันตี้เรียบร้อยก็คือตี้วัดเฒ่าแต้นหลวงนี่นะ อำเภอสันทรายนี่ เป๋นตั๋วอย่างตี้ดี น่าชื่นชมอนุโมทนา ไปกี่ครั้งกี่ครั้งนะ ก็เหมือนเดิม หลวงพ่อท่านพระครูโกศลธรรมวิจัยเนาะ วันตี้ 7 นี่เปิ้นจะพระราชทานเพลิงศพท่านพระครูลูกศิษย์ลูกหาเปิ้นนะ อดีตเลขานุการเจ้าคณะอำเภอเปิ้นได้ถึงแก่มรณภาพไป ก็คงจะพระราชทานเพลิงศพท่านอาจ๋ารย์แดงเนาะ ตี้จริงก็เป๋นคนรุ่นเดียวกั๋นเนี่ย แต่เปิ้นโรคาพยาธิเบียดเบียนเนาะ หลายโรค ก็เลยถึงแก่มรณภาพไป 57 ปี๋เหมือนกั๋น อันนี้ก็มีโอกาสจะขึ้นไปฮอมกิ๋นฮอมตานเปิ้นสักระวันนึ่งเนาะ อันนี้เป๋นส่วนตี้ได้ฮับทราบข่าวมา เพราะฉะนั้นวัดก็ดี บ้านก็ดี โฮงเฮียนก็ดี อย่างอาตมาภาพนี่มันเป๋นวัดเก่า วัดจ๊างก๊ำนี่นะ ต้องบูรณะ บูรณะกุฏิสังขรณ์หื้อมันดีนะ เฮารุ่นหลังเฮาจะเยียะใดก็แล้วแต่ อยู่มาแป๊บเดียวก็ 20 ปี๋กับ 3 เดือนละ ดูแลเอาใจ๋ใส่ กฐินผ้าป่ามีก็ดี บ่มีก็แล้วไปนะ ผ้าป่านี่บ่ว่าเฮาตั้งต้นได้หรอก เฮาเป๋นต้นคิดต้นแบบผู้นำได้ อันนี้เป๋นส่วนนึ่ง ส่วนผ้าป่าก็เหมือนกั๋น วัดกฐินก็เหมือนกั๋น ตี้วัดแม่ลาคี วันตี้ 30 อาตมาภาพจะเดินทางล่วงหน้าไปก่อน ญาติโยมตี้มีโอกาสใค่กิ๋นใค่ตานตวยก็ได้ ตั้งก๋องทุนเอาไว้ 99 ก๋องทุน ต้านอาจ๋ารย์พระมหาพิษณุเป๋นต้นเป๋นประธาน ประชาสัมพันธ์ไว้ก่อนเน่อ ไปร่วมกิ๋นร่วมตานตวยกั๋นนี่นะ เฮาก็ถือโอกาสว่าทีแรกว่าจะไปเลี้ยงโฮงทาน โฮงทานอันผัดไทย โอ้ เปิ้นก็ติงว่า โอ้ ลำบากกะต้านเหย บางทีบางครั้งเฮาขนอุปกรณ์ไปนะ เลี้ยงตี้มันง่ายๆ เอาอาหารของแห้งบ่ดีกาหรอก จัดหานมก็ได้ หยังก็ได้ ก็เลยว่า เออ คุณโยมหลายคนเปิ้นฮอมกั๋นมา ได้ปัจจัยร่วม 3,700 บาทแล้วนะ 3,700 บาทก็จะเอาไปจัดซื้อนมกับขนม ก็จัดเป๋นห่อ เป๋นห่อ เป๋นชุด เป๋นชุดไปเลย ใส่ถุงใสนี่แหละ เอาไปแจกงานปู๊นน่ะ แจกบ้านเปิ้นปู๊นน่ะ บ้านเฮาตี้ไปจากละปูนเจียงใหม่นี่ก็บ่ต้องไปฮับก็ได้นะ เฮาเลี้ยงคนบ้านเปิ้นเนาะ เฮาถือว่าไปแจกแบ่งปันน้ำใจ๋นะ เอาโครงการปันน้ำใจ๋แก่ชาวประชา พระสงฆ์ไม่ทิ้งประชาชนนั่นน่ะ ญาติโยมก็ฮอมได้เน่อ อาตมาภาพก็คิดว่าอาจจะไปร่วมทำบุญทอดกฐินกับเปิ้น อาจจะเดินทางล่วงหน้าไปก่อน ตี้ว่าเดินล่วงหน้าไปก่อนเพราะหยัง พอไปดูไปชมบ้านเปิ้นเมืองเปิ้นเป๋นอย่างใดอย่างใด ก็ตั้งก๋องทุนเอาไว้ในระยะ 3 วัน 4 วันเนี่ย ถ้ามันบ่ได้นักได้น้อยก็ทำไปต๋ามนั้น อาจจะถวายสักห้าวัดนะ สักห้าวัด กะไว้ถวายวัดละพันละพัน บ่ใจ้ผ้าไตร ผ้าอย่าไตร ปัจจัยอย่า 1,000 เองอะ สมทบตี้เปิ้นเฮาจะเดินทางผ่านไป ก่อนตี้จะเถิงวัดแม่ลาคีนะ สัก 20 กิโลเนี่ย เฮาก็นับวัดไป วัดตี้อยู่ริมถนนนะ อาหารสะดวกสบายก็ถวายเลยนะ โดยไม่ได้จำกัดจำเขี่ยว่าวัดนั้นจะต้องเท่านั้นเท่านั้น กะว่าได้ปัจจัยสัก 10,000 เนาะ ประชาสัมพันธ์หื้อญาติโยมได้ทราบ มีโอกาสก็ร่วมกั๋นได้เน่อ วันนี้วันพูกวันฮือเนี่ย ก็ประชาสัมพันธ์กั๋นได้ วันตี้ 20 วันนี้วันตี้ 25 วันพูกวันตี้ 26 96 ก็จัดอยู่ 27 ก็ 96 ก็จัด 28 29 นะ 30 นี่ก็ปิดงบ 30 เดินทางแล้วนะ อันนี้เป๋นกิจกรรมตี้ทำ แนะนำหื้อญาติโยมได้มีโอกาส ต้านตังหลายมีปัจจัยบ่หลายก็ฮอมกั๋นได้ ส่วนกฐินวัดแม่ราคีในเมืองเจียงใหม่นี่ก็ฮอมกั๋นตี้วัดเจ็ดลินก็ได้เน่อ ต๋ามเจตนาของต้าน แต่อาตมาภาพนี่ตังละปูน ตังอันอำเภอป่าซาง เวียงหนองล่อง บ้านโฮ่ง หลงลี้ ทุ่งหัวจ๊าง บ้านธิ บ้านทานี่นะ สันป่าตอง จอมตอง แม่วิน ตี้ฟังรายก๋านนี้ก็ร่วมทำบุญได้ 99 ก๋องบุญเนาะ เดี๋ยวนี้ก็ได้มา 37 ก๋องบุญละ ก๋องบุญละ 99 บาทนั่นแหละ ยังขาดแถมสักหน้อยนึ่งนะ ยังขาดแถมจ๋ำนวนนักอยู่เนาะ มีโอกาสก็ไปร่วมบุญ ร่วมบุญร่วมกุศลกั๋นไป ตานก็คือตาน อย่างตะวานี่ไปร่วมงานทำบุญตี้วัดเจ็ดลิน ก็ไปร่วมทำบุญกับเปิ้นสวดสืบจะต๋าโดยพระปาฏิโมกข์ เก้าต๋นก็ใส่บาตรละรูปละรูป รูปละร้อยละร้อย ป้อหนานเจ็ดสีเปิ้นสวดมหาสมัยสูตรก็ฮอมเปิ้นแหมเนี่ย ฮอมกฐินต้านอาจ๋ารย์มหาพิษณุแหม รวมแล้วตะวาจ่ายไป 2,100 บาท เออ กำเดียวบ่ดาย ก็ได้คืนหมดอะ ญาติโยม มันตันแต๊นะ คนนั้นฮอม 100 คนนั้นฮอม 200 คนนั้นฮอม 300 นะ โอ้ย อี่แม่บ่ได้ทำบุญกับต้านมหานะ เอาก็เอายามา มาให้แม่ทำบุญ เอาใส่ซอง เอาบ่ใส่ บ่ใส่ แล้วแต่ต้านมหาจะเอาไปจัดก๋านเนี่ย แป๊บเดียวได้คืนน่ะนะ เออ ไปเมืองบน ไปบนดอยแถม ไปหาโยมแม่โยมป้อ ป้ออุ๊ยเนาะ ป้ออุ๊ยแม่อุ๊ยบนตี้เปิ้นอยู่อันปู๊นน่ะ บ้านทานทองเนาะ ป้ออุ๊ยกับแม่อุ๊ยอยู่บ้านทานทอง ก็ไปได้ข้าวมิ้นขาวเปิ้นมา ได้ข้าวมิ้นขาวเปิ้นมาตวย จ๋ำนวนนึ่งก็มาปลูกวันนี้ละ ฝนโซ่ ฝนโซ่ลงมาเหียกำก็ยังแควนน้อยหน่อยนี่นะ เพราะฉะนั้นไปแอ่วหาเถิงแม่อุ๊ย เถิงบ่ได้บอกหื้อเปิ้นล่วงหน้าหรอก เปิ้นถ้าฟังรายก๋านอยู่นะ โยมป้ออุ๊ยแม่อุ๊ยฟังอยู่เน่อ อนุโมทนาตวย แต่ว่าเปิ้นฮอมปัจจัยมา 2,000 บาทนะ 2,000 บาทก็จัดแจงแตง แยกแยะแจกแจงไปเป๋นสัดเป๋นส่วน เป๋นสิ่งตี้ร่วมทำบุญกั๋นต๋ามตี้โอกาสเวลา อนุโมทนากับโยมแม่เรนูเน่อ ป้ออุ๊ยสม แม่อุ๊ยผาย กันทวงศ์ บ้านทานทอง ตำบลห้วยแก้ว อำเภอแม่ออน จังหวัดเจียงใหม่ ร่วมทำบุญไปหาเตบุตรเตวดา เจ้ากรรมนายเวร เจ้าเจ็บ เจ้าไข้ เจ้าเมื่อย เจ้าโรคาพยาธิ จักมาปาดอินทรีย์ หื้อยืนเดินนั่งนอนกิ๋นดื่มทำพูดคิด สุขสบาย ป้ออุ๊ยก็ 80 ป๋าย แม่อุ๊ยก็เกือบ 70 ป๋ายแล้วเนาะ อยู่ตวยกั๋นสองตายาย ตังผ่อตังหลังบ้านก็มีต้นกาแฟ ต้นจี่กุ๊กก็นัก ญาติโยม ต้นไม้ใบหญ้า โอ้ เย็นดี น้ำตกโซ่โซ่นะ โอ้ เดี๋ยวนี้ถ้าอย่างเงียบนะ ป้ออุ๊ยแม่อุ๊ย ตังละปูน ตังป่าซาง ตังวัดจังกำนี่ จิกุ่งฮ้องเซ้าเองนะ ใผจะได้ยินกั๋นอยู่เนาะ เพราะฉะนั้น โยมแม่เรนูก้อนแก้วก็ปะสองรอบกั๋นนะ ปะสองรอบ วันก่อนก็ปะกั๋นเตียนข่วงพญาเมืองลาย โยม วันตะวานี่ปะกั๋นตี้วัดเจ็ดลิน อาตมาภาพก็บ่ได้สั่งได้ลา ฟั่งไปฟั่งปี้ก็ต่อไปตางแม่ออนปู้นน่ะ อันนี้ก็อนุโมทนากับทุกคนทุกท่านเน่อ ตี้ตั้งกัลยาณจิต ร่วมกิ๋นร่วมตานกั๋นบ่ได้ขาด เมื่อกี้ก็มีโยมแม่ตางอั้น ออนใต้เนาะ ร่วมทำบุญมาแถม 500 เนาะ ร่วมทำบุญผ้าป่ากฐิน แล้วแต่ท่านมหาจะจัดก๋านเต้าอั้น อันนี้ก็ร่วมทำบุญอนุโมทนา ส่วนแหมต้านนึ่งก็คือ โยมสุนันท์ อินเงินเนาะ โยมวิภาดา ธนมริมาศ 110/2 หมู่ 2 บ้านนางเหลียว อำเภอสันทราย จังหวัดเจียงใหม่ ฟังรายก๋านเป๋นประจ๋ำเน่อวะ ร่วมทำบุญฟังธรรมปี๋ฉลู 100 บาท ฟังธรรมหลวงปี๋กุล 100 บาท ร่วมทำบุญโฮงทานผัดไทยนี่ก็ 100 บาท ปู๋จาธรรมอาตมาภาพแถม 200 บาท อันเนี้ย ส่วนวันตั้งปู๋จาธรรมเมื่อใด วันตี้ 30 ธันวา ญาติโยม จะตั้งธรรมมหาชาติประจ๋ำปี๋ ซึ่งปี๋แล้วนี่บ่ได้จัด จะได้จัดปี๋เนี้ย ก็จะนิมนต์ตุ๊เจ้าตี้เปิ้นมีจื้อมีเสียงมาเตสน์มาเตสนาธรรม ถวายกัณฑ์ละ 2,500 ต่างถิ่นนะ ไก่ก็น้อยๆ นะ ไก่ก็นักน้อย ครูบาอาจ๋ารย์ตี้เปิ้นมีความสามารถ ฝีมือเอกตังนั้นน่ะ ฝีปากเอกนี่นะ มันจะฝีมือเอก ปี๋ก่อนนั้นก็ถือว่าต๋นละ 2,500 2,500 คือทำมาหลายปี๋เนาะ จะทอดผ้าป่าสมทบทุนตวย ก้าสลุงสลาไปต๋ามนั้นน่ะ 999 ก๋องบุญเนาะ ก๋องบุญละ 99 บาท ส่วนคาถาหรือจะต๋าปี๋เกิดนั่นก็ ปี๋ชวดหนูนี่ก็ 45 ก๋องบุญ ก๋องบุญละ 99 บาท กาชวดหนูฉลูวัวก็ 45 ก๋องบุญเหมือนกั๋นหมดอะ อันนี้ก็น้อมเอิ้นเจริญพรร่วมกั๋นได้ ถ้าเป๋นกัณฑ์นี่กัณฑ์ 2,500 เนาะ ถ้าเป๋นก๋องบุญนี่ก๋องบุญละ 99 บาท จ๋ำนวน 13 ก๋อง 13 ก๋องบุญ ก๋องบุญละ 45 บาท 45 ก๋องบุญเนาะ อันนี้ก็มีโอกาสร่วมกิ๋นร่วมตาน จะประชาสัมพันธ์ไปเรื่อยๆ ปี๋นี้ก็ได้จัดพิมพ์ปฏิทินจะมอบหื้อญาติโยม ปฏิทิน เปาะคาถากั๋นโควิดอะนะ ปี๋แล้วก็มี อาตมาภาพก็ทำปฏิทิน 2,000 ชุด มอบแก่ญาติโยมตี้เปิ้นฮอมกิ๋นฮอมตาน ก็คงจะได้ลงพื้นตี้ไปพะเยา พาน แม่ใจ ดอกคำใต้ จุนน่ะ วังเหนือนี่ แจ้ห่มเนาะ แจ้ห่ม เมืองปานเนี่ย ไปตวยแจกซองตวยปฏิทินหื้อตวยกะ อันจะฮอมบ่ฮอมก็แล้วแต่ ถือว่าเฮาเกยตี้ไหนก็ไป เฮาไปหาเปิ้นสบายใจ๋ดีเนาะ ไปเจียงฮายเวียงป่าเป้าพ่องเนี่ย แม่สวยพ่อง ตี้เปิ้นมีศรัทธา ถ้าเปิ้นบ่มีศรัทธา เปิ้นบ่ทักบ่ทายเฮา ก็เฮาก็บ่ไปอะเนาะ เพราะเปิ้นบ่อยากจะอะไรใยดีกับเฮา เฮาก็บ่ไปอะ ถือว่าเฮาก็ต่างคนต่างอยู่ เดินทางต่างคนละเส้นนะ เพราะฉะนั้นบางเตื้อเปิ้นบางคนก็ชอบ บางคนก็บ่ชอบ ว่าไปต๋ามนั้นนะ แต่อาตมาภาพก็บอกหลายครั้งว่า ก๋านนับถือพระพุทธอะ อย่าไปสะดุดทองคำ นับถือพระธรรมอย่าไปถูกใบลาน นับถือพระสงฆ์ อย่าไปหลงลูกจาวบ้าน มันบ่ดี มันมีปัญหา ปัญหามากๆ นะ บางทีบางครั้งคบกั๋นไป สนิทกั๋นไป บงก๋าน ตรงนั้นอย่างอี้ ตรงนี้อย่างอี้ อาตมาภาพก็มีความเคารพนับถือทุกคนทุกท่าน ถ้าอายุสูงสุดก็เหมือนปู่ย่าตายาย ปู่ย่าตาทวด รองลงมาก็เหมือนป้อเหมือนแม่เนาะ เสมอกั๋นก็เหมือนปี้ สูงกว่า 5 ปี๋ 10 ปี๋ก็เหมือนปี้อ้ายปี้สาวเนาะ เสมอก็เหมือนปี้ เสมือนเปื้อน เปื้อนหญิงเปื้อนชายนะ อายุน้อยกว่าก็เป๋นเหมือนนั้น รุ่นน้องเนาะ อันเนี้ยรุ่นลูกรุ่นหลานรุ่นเหลน เพราะฉะนั้นเฮาต้องมีก๋าน เปิ้นฮ้องว่าลิมิต หรือก๋านวัดระดับตั๋วเก่าว่าเป๋นจาใด มาจากไหนเนี่ย อย่าไปลืม นึกเสมอไว้ในใจ๋เสมอว่า คิดสูงให้ถึงดวงดาวนะ สองเท้าให้ติดดิน เป๋นคนอย่าลืมตั๋ว เป๋นวัวอย่าลืมตี๋นนะ ญาติโยมท่านผู้ฟังตังหลาย อันนี้สัจธรรมเปิ้นว่าไว้ ก่อนเฮาจะเกิดเปิ้นก็ตึงมีอยู่แล้ว แต่ละคนแต่ละท่านถือว่าเป๋นผู้ตี้สร้างสรรค์พัฒนาสิ่งตี้ดี ก๋านบรรยายธรรมะก็เหมือนกั๋น อาตมาภาพนี่เป๋นคนตี้ตรงๆ ไม่อ้อมค้อม ไม่ฆ่าลูกน้อง ไม่ฟ้องเจ้านาย ไม่ขายเพื่อนเดียวกันกิน มันเป๋นสิ่งตี้บ่ดีนะ เฮาก็ถือว่าอย่าหมิ่นเงินน้อย อย่าคอยวาสนา คนเฮามีตึงความสุข ความตุ๊กข์ ความโศก เหมือนกั๋นหมดอะ ญาติโยม เพราะฉะนั้นเหมือนว่าละครชีวิต เปิ้นตึงบอกว่า โลกนี้เหมือนโรงละคร มนุษย์นิกรทุกชาติภาษา ต่างร่ายต่างรำต่างทำทีท่า แสดงลีลาตามบทละคร บางทีก็เศร้า บางคราวก็สุข บางทีก็ทุกข์ หัวอกสะท้อน มีรักมีร้าง มีจากมีจร พอจบละครก็ร่ำก็ลา อันหนทางชีวิตคิดให้ถูก เมื่อเราเกิดแล้วต้องแก่แน่ใช่ไหม หนีไม่พ้นเจ็บไข้ กายและใจ จะแก้ไขอย่างไรให้ทุกข์คลาย เป็นโรคกายหมอยารักษาโรค ถูกโฉลกถูกเหตุผลดลโรคหาย เป็นโรคใจภัยรุมเร้าเศร้าปางตาย ทุกข์มลายเมื่อรู้ใช้โอสถธรรม เติมธรรมะให้ชีวิตพิชิตโลก ดับทุกข์โศกดับตัณหาอย่าถลำ ดับกิเลสโลภโกรธหลงจงหมั่นจำ ยึดพระธรรมพระศาสดา เป็นยาใจนะ อย่าทำตั๋วเป็นคนโลกโลก นะสิยาโรกวัฒโน รกคนดีกว่ารกหญ้า แต่ถ้ารกคนบ้า รกหญ้าดีกว่ารกคน ดวงดาวไม่เคยรกท้องฟ้า หมู่มัจฉาไม่เคยรกมหาสมุทร สัตบุรุษไม่เคยรกแผ่นดิน จิตที่ไร้มลทิน ไม่เคยทำแผ่นดินให้รกนะ รกคนดีกว่ารกหญ้า แต่ถ้ารกคนบ้า รกหญ้าดีกว่ารกคน ดวงดาวไม่เคยรกท้องฟ้า หมู่มัจฉาไม่เคยรกมหาสมุทร สัตบุรุษไม่เคยรกแผ่นดิน จิตที่ไร้มลทินไม่เคยทำแผ่นดินให้รก นี่เปิ้นว่าแบบนี้ เกิดมาเพื่ออะหยัง เพื่อกิ๋น เพื่อเล่น เพื่อหลับ เพื่อเพียงแค่ฮับมรดก ความเอ๋ย ความเกิด จงดูเถิด ยากเข็ญเป็นไหนๆ เจ็บปวดทั้งแม่ทั้งลูกเหมือนถูกไฟ เพื่ออะไรกันแน่ ลองแก้มา เกิดเพื่อกิน เพื่อเล่น หรือเพื่อหลับ หรือเพื่อรับมรดกกระมังหนา หรือเกิดเพียงเติบโตเช่นโคลา ส่วนตัวเราท่านทั้งหลาย เกิดมาเพื่อก่อบุญคุณเอย นี่ อันนี้เฮาเป๋นสัจธรรมตี้เกิดไว้ ก่อนไกลเอามาสาธก ยกคือญาติโยมได้ฟังเป๋นประจ๋ำ น้ำธรรมคำสอน เป๋นสารธรรมคำเตือนหื้อเฮาต้านตังหลายได้พินิจพิจารณา ว่า เออ บ่าเดี่ยวนี้เฮาเกิดมาเป๋นจาวพุทธ มาพบพระพุทธศาสนา สิ่งใดสิ่งนึ่งตี้ทำหื้อเฮาต้านตังหลายมีวันนี้ได้ ก็เพราะว่าชีวิตเฮามีก๋านเป๋นอยู่ เรื่องของบุญบาปนะ กรรมในจาตินี้จาติหน้า เป๋นกรรมตี้ เป๋นสิ่งตี้เฮาต้านตังหลายจะต้องฮู้ จะต้องเข้าใจ๋นะ ต้องอธิบาย กรรมเป๋นสมบัติของทุกคน ทุกคนล้วนแต่มีกรรม กรรมบ่ใจ้สิ่งตี้จะสืบทอดกั๋นได้ บางพัง ได้ทางพันธุกรรม ป้อแม่ดีบ่ใจ้เครื่องการันตีว่าลูกจะสุดยอด ป้อแม่เลวก็บ่ใจ้เครื่องปิดกั้นลูกไปเป๋นคนดี ทุกคนสามารถแก้กรรมได้ แต่แม้แต่สัตว์เดรัจฉานก็สามารถแก้กรรมได้ ทุกคนสามารถเป๋นคนดีก็ได้ เป๋นคนชั่วก็ได้ อยู่ตี้ว่าเขาจะแก้กรรมตนเองได้หรือไม่ เพราะฉะนั้น พระพุทธเจ้าก็ตรัสสอนศาสนิกของพระองค์ว่า กรรมนี้แก้ได้ พุทธเจ้าเองก็แก้กรรมของพระองค์หลายกรรม พระองค์ก็ยังทรงอนุเคราะห์แก้กรรมหื้อพระสาวกของพระองค์หลายท่าน ตี้เด่นๆ ก็เป๋นต้นว่า พระองคุลิมาล พระจุลปันทก พระวักกลิก พระอริยสาวกตังหลาย ท่านพระสาวิกาตังหลายก็ล้วนแต่แก้กรรมของท่านไปเองได้มาแล้ว ท่านเหล่านั้นแก้กรรมมาเป๋นตั๋วอย่างแล้ว เหตุไฉนทำไมเฮาจะแก้กรรมบ่ได้ เฮาเองนี่แหละจะแก้กรรมของตั๋วเฮาหื้อได้ ท่านตังหลายหันประจักษ์แล้วใจ้หรือไม่ว่า ใผบางคนเกิดมาในตระกูลยากจน ป้อแม่กิ๋นติดเหล้าติดก๋านพนัน สำมะเลเทเมา เทเหล้าบ่ขาดปาก อาละวาดบ่เลือกตี้ เข้าคอกออกคอกเป๋นประจ๋ำเหมือนเข้าห้าง แต่ลูกของเขากลับร่ำรวยมีเงินมีทอง เป๋นคนดีมีศีลมีธรรม มั่นใจ๋เต๊อะ กรรมทุกกรรมแก้ได้ เอาคัมภีร์ แก้ต๋ามคัมภีร์ตี้บัณฑิตชนคนผู้ฮู้ เฮาจะเจื้อหรือไม่ นี่บ่ใจ้เงื่อนไขของกรรม กรรมบ่ใส่ใจ๋ บ่คำนึง บ่มีข้อแม้ว่าคนเนี้ยเจื้อกรรมหรือบ่เจื้อกรรม กรรมจะทำหน้าตี้ของกรรมอย่างเที่ยงตรง ซื่อสัตย์ บริสุทธิ์ ยุติธรรม บ่กิ๋นสินบาตร บ่ขาด บ่ฮับสินบนของใผตังนั้น ว่าเขาผู้นั้นจะเป๋นใผ ยิ่งใหญ่มาจากไหน ความเที่ยงตรงของกรรมนี่แหละ แม้พระพุทธเจ้าก็ยังต้องยอม กรรมนี้เองเอาจริงยิ่งกว่าเปาบุ้นจิ้นเป๋นล้านๆ เต้า ว่าในโลกนี้หรือในโลกไหน ก็บ่มีใผยิ่งใหญ่ไปกว่ากรรม ทุกคนล้วนตกอยู่ในอำนาจของกรรมตังนั้น หน้าตี้ของกรรมก็คือยกย่องคนดี ย่ำยีคนชั่ว หื้อเกียรติคนดี บีฑาคนเลว เนี่ย ก๋านหื้อผลของกรรมญาติโยม อาจจะโวยพ่อง จ๊าพ่อง เงื่อนไขอยู่ตี้กรรมนั้นเป๋นกรรมดีมาก ดีปานก๋างหรือดีธรรมดา เป๋นกรรมชั่วนัก ชั่วปานก๋างหรือชั่วธรรมดา กรรมบ่เกยหื้อโหดฮ้ายกับคนดี กรรมเมตตากรุณาและปราณีคนดีเสมอ คนดีมักได้รับเกียรติยศ เกียรติศัพท์ เกียรติศักดิ์ จากกรรมตลอดเวลา คนดีมักบ่ฮู้สึกว่าถูกกรรมรังแก เพราะคนดีกับกรรมเป๋นเปื้อนแท้ต่อกั๋น ทีนี้ตรงกั๋นข้าม กรรมเนี้ยจะโหดร้าย ทารุณหยาบจ๊าเป๋นอย่างมากสำหรับคนชั่ว คนชั่วมักต้องถูกกรรมทารุณเบียดเบียนทำร้ายเสมอ คนชั่วเท่านั้นที่จะถูกกรรมรังแก คนชั่วเท่านั้นจะถูกกรรมรังเกียจ คนชั่วไปอยู่ตี้ไหน กรรมก็จะตวยไปสนอง หื้อสาแก่กรรม มีคนชั่วไหนตี้หนีกรรมไปป๊นได้ ยังน่าดีใจ๋อยู่พ่อง ตี้กรรมบางอย่าง กรรมสามารถเลือนหายไปหื้อ บ่หื้อผล บ่มีเจื้อ หมดไฟ ก๋ายเป๋นอโหสิกรรมไร้ผลไปในตี้สุด บางเตื้อกรรมชั่วร้ายบางอย่างตี้เฮาสามารถกลับตั๋วจะกลับใจ๋ได้ทันท่วงที กลับมาทำดี ทาทมลงไป กรรมก็จะเปลี่ยนท่าทีเป๋นสงสาร ทำหื้อเฮาได้รับผลชั่วพ่อง แต่อาจจะเพียงเบาบาง ย่นเวลาหื้อน้อยลงเป๋นต้น คนดีโดยทั่วไปมักบ่มองข้ามจุดนี้ เพราะใส่ใจ๋เถิงจุดนี้แหละ จึงเป๋นตี้มาของเรื่องของก๋านแก้กรรม อาตมาภาพก็จะเริ่มอู้เอิ้นเจริญพรหื้อญาติโยมได้ฟังเป๋นลำดับลำดาไป เพราะฉะนั้นเรื่องของกรรมเป๋นเรื่องตี้จะต้องอู้กั๋นเมิน อันนี้ก้อนไก๊เอาในพระไตรปิฎก เอามาสาธกเป๋นข้อบทเขียน ข้อเขียนบทความหื้อญาติโยมนำไปพิจารณา เชื่อหรือไม่ท่านก็ฟังไปเนาะ เหมือนอาจ๋ารย์ยอดนะ ตี้เปิ้นเอามาอู้ อันนี้เป๋นอาจ๋ารย์ประสิทธิ์ บ่ใจ้อาจ๋ารย์ยอด อู้ญาติโยมได้ฟังเนาะ มีหลักฐานในก๋านดำเนินชีวิตของเฮาหื้อถูกต้องถ่องแท้ สิ่งละอันพันละน้อย ญาติโยมนำไปพิจารณา จะหื้อเกิดประโยชน์โสตถิผล พุทธเจ้าได้ตรัสเอาไว้ว่า สัพพะรสัง ธัมมะรโส ชินาติ รสพระธรรมย่อมชนะรสทั้งปวง อันรสอื่นหมื่นแสนแดนมนุษย์ ชั้นที่สุดรสทิพย์สุธาหาร อร่อยรสชั่วครู่ไม่อยู่นาน ตลอดกาลแต่รสธรรมประจำใจ แม้นผู้ใดบูชาด้วยอามิส หรือด้วยคิดแนวแนะธรรมจำเริญศรี ผู้ได้รับมีจิตคิดยินดี เกิดอารีอารอบตอบแทนกั๋น รายก๋านเสียงธรรมก่อนหลับต๋า ประจ๋ำเมื่อค่ำยามคืนของวันจันทร์ตี้ 25 สมสมัยได้เวลา จะขอนำรายก๋านจากท่านไปก่อน ญาติโยมหลับเป๋นสุข ตื่นเป๋นสุขกั๋นทั่วหน้า ข้าพเจ้าขอแผ่เมตต๋าหื้อทุกคนทุกท่าน หลับเป๋นสุข ตื่นเป๋นสุขทุกคนทุกท่าน รัตนัตตยานุภาเวนะ รัตนัตตยเตชะสา พุทโธโยแคล้วคลาด ธัมโมโยแคล้วคลาด สังโฆโยแคล้วคลาด อายุ วัณโณ สุขัง พลัง ขอเจริญพร